ผมพี่น้อง สวัสดีครับ สวัสดีค่ะ ครับ วันนี้กลับมาพบมาพ้อกันเก่าเด้อพี่น้อง กับเฮาสองคนนะครับ หนุ่มสาวอินดี้นะครับ จ้า มื้อนี้ก็มีเมนูเด็ดๆนำเสนอเช่นเคยเด้อค่ะพี่น้อง ครับผม ก็หลายอย่างอยู่พี่น้องวันนี้ อาหาร มีเมนูหยังแน่ อาหารบ้านๆ อาหารบ้านๆเนาะ อาหารบ้านๆ อาหารบ้านๆ ง่ายๆนะครับผม มื้อนี้ก็มีไอ้ซุปหน่อไม้ครับพี่น้อง ซุปหน่อไม้ตลาดนัดเด้อจ้าพี่น้อง ซื้อตลาดนัดนะครับพี่น้อง ซุปหน่อไม้ แล้วก็ไอ้นี่ ดักแด้เด้อจ้า ดักแด้ ดักแด้ ซื้อเพิ่นมาคั่วเอา คั่วเนาะ เอามาคั่ว เอามาคั่วให้เอา แล้วก็ทีเด็ด อันนี้ก็ขาดบ่ได้ ขาดบ่ได้เด้อจ้า อันนี้ส้มตำ ส้มตำ ส้มตำนี่กินได้ตลอด วันนี้ผักเครื่องเคียงเฮาก็หลายนะพี่น้องเอ้ย หลายครับพี่น้อง ครับ ผักมาเป็นสวน นี่ฝั่งผมนี่ก็ผักขมิ้น ผักขมิ้น ผักขมิ้น เออ ผักขมิ้นเนาะ เออ นี่ก็ผักกาด ผักกาด เมนูเด็ดๆคือเก่าค่ะพี่น้องค่ะ อันนี้ก็ มีหยังแน่เนี่ย อันนี้ ผักกระเฉด ผักกระเฉด เออ ผักกระเฉดจ้า แล้วก็มะเขือ มะเขือ เขือ อันนี้ทีเด็ด อันนี้ มะระจ้า ครับ แล้วก็แตงหลายอย่างเลยจ้าพี่น้อง หลายอย่าง หลายอย่าง ข้าวเหนียวค่ะ ขาดบ่ได้เด้อ ครับ อันนี้ข้าวเหนียวก็ได้ ข้าวเหนียวก็บ่ได้นึ่งพี่น้องเอ้ย เพราะว่าเลิกงานมาครับ บ่ได้มาเข้าไว้นะครับพี่น้อง ก็เลยซื้อเอาเพิ่นนะครับผม คนละสองห่อ ค่ะ พี่น้อง ก่อนสิไปเบิ่งหนุ่มสาวอินดี้กินข้าวเนาะจ้ะ กะขอบคุณ FC ด้วยค่ะ ขอบคุณพี่ป้าน้าอาด้วยจ้ะ ที่เข้ามาเยี่ยมชมช่องหนุ่มสาวอินดี้จ้า ขอบคุณหลายๆด้วยจ้า ค่ะ มาลงมือเลยจ้าพี่น้องค่ะ เอาเลยบ่ มา โอ้ย เอาพี่น้องเอ้ย ผมก็หิวข้าวแล้วครับพี่น้อง มื้อนี้ก็เฮ็ดงานไปเมื่อยพี่น้องเอ้ย มาเด้อจ้า กินเผื่อ FC ขาดบ่ได้อีหลีตำบักหุ่งนี่ โอ้ พี่น้องเอ้ย เดี๋ยวขอจ้วยไอ้ซุปหน่อไม้ก่อนนะครับพี่น้อง ข้าวเหนียวกะซื้อเพิ่นมาจ้ะนะ ครับพี่น้องครับ ดักแด้ เป็นไง เข้ากันบ่ พี่น้องเอ้ย เดี๋ยว ให้พี่น้องเบิ่งดักแด้คั่ว โอ้ แต่ซุปหน่อไม้เนี่ยก็แซ่บพี่น้องเอ้ย ซุปหน่อไม้บ้านเฮานี่แหละนะครับพี่น้อง ซุปหน่อไม้บ้านๆเนาะ กัดหมกเก็ตเท่านั้นเนี่ย คั่วใส่รสดี ใส่น้ำมันจังหน่อย ใส่ใบมะกรูด อันนี้จะแซ่บบ่ ครับ ครับ แซ่บอยู่ หอม หอมข้าวคั่วเลย ซุปหน่อไม้ มาเด้อพี่น้องเด้อ มากินข้าวนำกันครับผม ผู้ใดเลิกงานมาเมื่อยๆก็เข้ามาครับ โอ้ จะน้ำลายแตกเลยพี่น้อง มะระขมดีอยู่ ครับ ครับ พี่น้องเอ้ย เออ ใส่ต้องตำบักหุ่งเนาะ ดักแด้คั่วแซ่บมันเนาะ ดักแด้ ครับ ผักขลาดคือเก่าพี่น้องเอ้ย ผู้ใดเข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์ให้กำลังใจเด้อครับผม ฝากกดไลค์กดแชร์กดติดตามนะครับ ให้กำลังใจช่องหนุ่มสาวอินดี้เด้อครับผม มื้อนี้ก็เปลี่ยนเมนูเนาะ กินอาหารทะเลหลายก็เปลี่ยนมาเป็นอาหารลาวๆบ้านเฮาเนาะพี่น้อง มะเขือ มาครับพี่น้อง ซุปหน่อไม้แซ่บคือเก่า ข้าวหลาย ช่วงนี้ก็บ่ค่อยมีเวลาเนาะ ไปเฮ็ดงานเฮ็ดการมันก็เลย เลิกงานมาก็ 6 โมงเลยพี่น้อง 6 โมงกว่า 4 ทุ่มเลยครับ อาศัยซื้อเพิ่นกินเนี่ยแหละจ้ะ ง่ายๆ เฮ็ดงานมาก็เหนื่อยแล้วเนาะ ครับ คำใหญ่ๆจ้ะ พี่น้อง ผักขมิ้น ผักขมิ้นกินกับซุปหน่อไม้พี่น้องเอ้ย เดี๋ยวเมี่ยงจะคำใหญ่ๆเลย ขออนุญาตใช้มือเด้อครับพี่น้อง ล้างมือแล้วนะครับ ผมล้างอย่างดีแล้วนะครับ ข้าวเหนียวคนละสองห่อจ้ะมัน กินกับผักขมิ้นเข้ากันเลย เนาะ ลอง คุยคำใหญ่ๆ ก่อนเด้อ ลองน้องเอ้ย สุดยอด หมากแตง ก็หมากแตงเนอะ หมากแตงหยัง หมากแตงหยังเนาะ หมากแตง นี่พี่น้องเขาหมากแตงหยังครับ แซ่บอยู่เลยครับ บ่ฮู้จักชื่อเพิ่นเนาะ ลืมนะ กรอบดีเนาะ ก็หมากแตงไทยเฮานี่มันบอก บ้านอีสานเฮาก็เอิ้นหมากแตงไทยเนาะ ปลูกเอาเนาะ เข้ากัน เอาคุยคำใหญ่ ๆ เอาคำใหญ่ครับ แซ่บคือเก่าพี่น้องเอ้ย จุ่มหน่อไม้ ใส่หยังกินเนาะ พี่น้อง พาหยัง แซ่บครับผม เนาะ พากันได้หยังกินแลง หนุ่มสาวอินดี้กะกินเมนูง่ายๆ จ้ะ อาศัยอันซื้อนำเฮ็ดนำจ้ะ มื้อใดเหนื่อยๆ นะกะซื้อเพิ่นกินจ้ะ ขาดบ่ได้ ส้มตำ แซ่บครับ แซ่บมากเลย ประโยชน์หลายเด้อจ้ะ มะระเนี่ย ผู้ใดกินได้ก็ดี รักษาหลายโรค พี่น้องเอ้ย แซ่บคัก แซ่บคักพี่น้องเอ้ย ดักแด้ทอดนี่ก็แซ่บเลยพี่น้องเอ้ย ทอดใส่ไอ้รสดี รสดีกับน้ำปลานิดหน่อยนึง มัน มันๆ หอมๆ เลย ผู้ใดที่เข้ามาแล้วก็กดไลค์กดแชร์ให้ก็ขอบคุณหลายๆ เด้อครับผม กำลังใจดีๆ นะครับพี่น้องเอ้ย ที่บ่ลืมกันนะครับผม ครับครับ ช่วงนี้ก็อากาศเปลี่ยนแปลงเด้อจ้ะ อันพ่อแม่พี่น้องรักษาสุขภาพกันเด้อจ้ะ ไปไสมาไสก็ระมัดระวังเนาะ อากาศเพิ่นก็เดี๋ยวฮ้อนเดี๋ยว หนุ่มสาว ฝนอยู่ หนุ่มสาวอินดี้ก็เป็นกำลังใจให้พี่น้องชาวไอ้จังหวัดเลยเด้อครับผม ที่ว่าข่าวเพิ่นน้ำท่วมนะครับผม เป็นตาอีบาปเพิ่นนะครับผม น้ำก็มาท่วม โควิดก็พอแฮงแล้วเนาะ มาก็มาหลายคนพี่น้องเอ้ย เวลาบ่มีก็บ่มีนี่น้ำกัน ถ้าบ่มาก็จังได๋ล่ะ ข้าวเฮาก็สิบ่ได้กินครับปีนี้พี่น้องเอ้ย เพราะว่าอาทิตย์ก่อนหรือว่าอาทิตย์ก่อนนะครับ ประมาณอาทิตย์ก่อน 2 อาทิตย์เนี่ย แม่โทรมาบอก โอ้ย ข้าวสิยืนตายแล้ว เพิ่นว่าพี่น้องเอ้ย พอดีฝนตกมาพี่น้องกับ โอ้ มีแฮงเลยครับ พี่น้องเอ้ย สุดยอด ครับ ครับ ดักแด้จ้ะ สดเอาโลด ขมบ่ ครับผม ครับ ขมแต่ขมแซ่บเนาะ แล้วแต่คนมักเนาะ นี่แล้วผักเขมิ้นเนี่ยเข้ากันเลย น้อง แต่หนูกับหนุ่มอินดี้น่ะ เป็นคนกินผักแต่กินได้ ผักขมๆ อ่ะ อันนี้อยู่บ้านเพิ่นนี่แหละนะครับผม ผักเขมิ้นเนี่ย อยู่นาเพิ่นเนี่ย โอ้ย เดี๋ยวพี่น้องเอ้ยมีโอกาสเดี๋ยวกลับบ้านเดี๋ยวถ่ายให้เบิ่งครับ บ้านน้องอ่อนนี่ พาไปเลาะเนาะ พาพี่น้องไปเลาะ หลายครับพี่น้อง ไอ้ผักเขมิ้นนี่ ดก ดกแฮง พี่น้องเอ้ย ดักแด้ แซ่บดักแด้ เข้ากัน เข้ากัน อันนี้ผักกาดหินนะจ๊ะ ผู้ใด คล้ายๆ อันนี้เนาะ บางคนก็ว่าคล้ายๆ ไอ้ซูชิ แ ซ่บ เคยกินบ่ล่ะซูชิอะ แซ่บ กินบ่เป็นพี่น้องเอ้ย ซูชิ อาหารญี่ปุ่น ซูชิ กินอาหารบ้านๆ เฮาเลยพี่น้องเอ้ย แซ่บแล้ว หมดห่อหนึ่งแล้วจ้ะ โอ้ย เห็นบ่เนาะ คือกินข้าวหลายฮะ หมดกี่ห่อแล้วเจ้าน่ะ ห่อที่สองพี่น้อง ห่อที่สองผมเบิดแล้ว แซ่บคัก แซ่บคัก อู้ พี่น้องบ่ได้กินนานแล้วครับ ซุปหน่อไม้นี่ แซ่บพี่น้องเอ้ย หอมข้าวคั่วคักแฮง ร้านประจำเนาะ ร้านนี้นะ อุดหนุนป้าเขา กรอบขนาดนั้น แตง ร้านประจำ แต่ว่าบ่ได้ค่อยซื้ออันนี้นะครับ ไปซื้ออันไหนเพิ่น ส่วนมากจะกินไอ้ซุปเห็ด ซุปเห็ด แล้วก็ซื้อบักหุ่งสับนะครับ เพิ่นเฮ็ดถุง เพิ่นเฮ็ดขายถุงละ 20 บาทนะครับ ก็ไปซื้อนำเพิ่นตลอดครับ แต่ว่าซุปหน่อไม้นี่หาก็ซื้อกินพี่น้องเอ้ย เยี่ยม บางคนเพิ่นก็ว่าคล้ายๆ หนอนเนาะเนี่ย บางคนบ่กิน บางคนก็กินบ่เป็น เราของมักเลยพี่น้องเอ้ย นี่ กับแกล้มนี่ยังแซ่บ เป็นกับแกล้มก็แซ่บเนาะ ข้าวเหนียว ข้าวเหนียว ซิดซัด เอ๊ะ แซ่บแฮงเลย แซ่บ แซ่บ ตาย สมมานี่ สมคึดอยากพี่น้องเลย อยากซุปหน่อไม้ ผักกาด ผัก ซื้อมาหลายกะเมิดคือเก่าจ้ะผัก แรกว่าจะให้น้องอ่อนเพิ่นซุปนะครับ แต่ว่ามันบ่มีเวลาพี่น้องเลย เลิกงานมาก็ ค่ำแล้วเนาะ ค่ำแล้ว บ่มีเวลา น้ำก็บ่ค่อยไหลจ้ะช่วงนี้ ก็เลยเมนูง่ายๆ แซ่บ โอ้ พี่น้องครับ พี่น้องเอ้ย แซ่บๆ แซ่บโพด แซ่บโพ เมิดข้าวเหนียวไปห่อกว่าแล้วพี่น้องเอ้ย ร่วมมื้อนี้เบิดไปสอง เบิดไปสองห่อแล้วพี่น้อง ข้าวเหนียว เต็มจาน ครับพี่น้อง น้องอะไรล่ะ ก็เนี่ย สิเว้าหยังล่ะ ลืมแล้วบัดนี้พี่น้องเอ้ย อิ่มแล้วเนาะ อย่างว่าอะไรมัน กินหลายแล้ว หนูก็หมดตั้งห่อครึ่งจานนี่เหลือ เอาไว้กินต่อ ไว้ต่อมื้ออื่นเช้า คิดก่อน จ้ะเนี่ย คิดก่อนพี่น้อง คิดก่อน แซ่บแซ่บแซ่บมันยุงมาเนี่ย ครับผม ก็ตอนนี้ยอดซับตะไคร้ของหนุ่มสาวอินดี้ก็ตอนนี้ก็พันเท่าไหร่นี่ 1,700 กว่านะครับผม ก็จังใดล่ะ ผมกับน้องอ่อนก็ขอบคุณหลายๆ เด้อครับพี่น้อง ขอบคุณนะจ๊ะ ขอบคุณกำลังใจจากพี่จากน้องอีหลีครับผม ขอบคุณหลายๆ ถ้าบ่ได้พี่ได้น้องนี่ โอ้ย บ่มา พี่น้องเลย ถึงจุดนี้เนาะ จักสิขอกำลังใจจากไผครับพี่น้อง ก็นี่แหละครับ มีพี่ๆ น้องๆ จากช่อง YouTube แล้วก็หรือว่าจากไอ้หมู่ใน หมู่ใน Facebook แน่ ในโรงงานแน่นะครับผม เพิ่นก็มาคอยให้กำลังใจนะครับผม กับผู้ใดที่ว่ากดติดตามแล้วหรือว่ายังบ่กดติดตามก็ ถ้าได้ว่ามักหนุ่มสาวอินดี้ก็อย่าลืมกดไลค์ กดติดตาม กดแชร์ให้หนุ่มสาวอินดี้เด้อครับผม อย่าลืมกดกระดิ่งเลยเด้อจ้า เพื่อจะแจ้งเตือนคลิปใหม่ๆ ของเราเนาะ ครับผม ก็จะได้ล่ะ ผมก็เบิดข้าวเหนียวไปสองห่อแล้ว เริ่มแน่นแล้วพี่น้อง เริ่มอยากแน่นแล้ว จ้า ครับผม ก็ผมกับน้องอ่อนสองคนก็สิขอลาพี่และน้องเด้อครับผม เอาไว้เจอกันใหม่คลิปหน้า เจอกันคลิปหน้าครับพี่น้อง เนาะจ้า เดี๋ยวถ้าเบิ่งว่ามีหยังให้พี่น้องเบิ่งนะครับผม เอาไว้เจอกันใหม่คลิปหน้า ครับผม นะคะ คลิปนี้ก็สวัสดีครับพี่น้อง สวัสดีค่ะ